ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రాఫ్ట్ కన్స్ట్రక్షన్స్ నెల్లూరు. ఐఎమ్ ఫైక్ సివిల్ ఇంజనీర్. ఇక్కడ మీరు చూస్తున్న వీడియో 3 BHK హౌస్ ప్లాన్ అండి. సౌత్ ఫేసింగ్లో 24 అంకణంస్లో నిర్మిస్తున్నామండి. ఇక్కడ మీరు గమనించవచ్చు ద క్వాలిటీ ఆఫ్ వర్క్. మీరు ఈ ప్రాజెక్ట్ ఒక క్వాలిటీ ఆఫ్ వర్క్ని మీరు గమనించవచ్చు క్లియర్గా. నెల్లూరులో 450కి పైచిలుకు హౌసెస్ నిర్మించి 54 సంవత్సరాల వాస్ట్ ఎక్స్పీరియన్స్ గల ఏకైక సంస్థ అండి మాది. క్వాలిటీలో ఎటువంటి కాంప్రమైజ్ అనేది ఉండదండి. వీ యూజ్ ఓన్లీ బ్రాండెడ్ ఐటమ్స్ మాత్రమే యూస్ చేస్తాం మా కన్స్ట్రక్షన్స్లో. ఫర్ ఎగ్జాంపుల్, మేము వైజాగ్ స్టీల్ మాత్రమే యూస్ చేస్తామండి. వేరే TMT అనేది వాడము. అల్ట్రాటెక్ కానీ KCB కానీ సిమెంట్ మాత్రమే యూస్ చేస్తాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, నెల్లూరు మరియు పరిసర ప్రాంతాల్లో ఇంటి నిర్మాణం చేపట్టదలిచిన వారు సంప్రదించండి. మీకు టోటల్ A to Z మెటీరియల్ కాంట్రాక్ట్ పద్ధతిలో ఇల్లు నిర్మించి ఇవ్వండి. మీరు కోరిన విధంగా టోటల్ ఇంటీరియర్స్తో పాటు ఇంక్లూడింగ్ ఫ్యాన్స్, ఎవ్రీథింగ్ వుడ్ వర్క్తో పాటు మీకు చేసి ఇస్తామండి. ఫర్ మోర్ అప్డేట్స్ అబౌట్ దిస్ ప్రాజెక్ట్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. many థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఫర్ ఎనీ డౌట్స్, డీటెయిల్స్ కొరకు స్క్రీన్ మీద కనబడుతున్న నెంబర్కి కాల్ చేయండి ఫ్రెండ్స్. అలాగే కన్స్ట్రక్షన్స్లో ఫర్ ఎనీ టిప్స్ టు ఫాలో, టెక్నిక్స్ టు ఫాలో, please subscribe my channel. Take care.